제목은 노래 같지 않은 노래로 만들었습니다 노래 같지 않은 노래 전철을 타고 수유리를 가는데 어떤 술 취한 아저씨가 나보고 이 노래 그래 같지 아저씨 하시는 말씀이 야 이 천천 기름으로 가냐 아저씨 전기로 가지요 아저씨 깜짝 놀라 내리셨는데 나의 실수를 잠시 후에 알았어 이번 총찰력은 기름역이라 나 완전히 세대했어 고맙습니다 고맙습니다